안녕하십니까, 태양벽난로 박경훈 실장입니다. 오늘 고객 여러분들께 소개해드릴 전기벽난로는 트리아입니다. 전기벽난로 트리아는 매립형 전용 전기벽난로입니다. 트리아의 경우 북유럽풍의 모던한 스타일의 세련된 디자인으로 주로 카페나 아파트, 갤러리 등에 설치가 되고 있습니다. 트리아에 대해 간략하게 설명해 드리겠습니다. 트리아의 경우 타이머 기능과 조명 밝기 조절, 그리고 팬 히터가 장착되어 있어 난방 효과까지도 보실 수 있는 전기 벽난로입니다. 그리고 온도에 따른 안전 제어 장치가 설치가 되어 있어서 과열로 인한 손상을 방지해 드립니다. 그럼 지금부터 트리아를 작동시켜 보도록 하겠습니다. 먼저 조명 밝기를 조절해 보도록 하겠습니다. 먼저 조명을 낮춰 보도록 하겠습니다. 이번에는 조명을 다시 올려 보도록 하겠습니다. 예. 다음은 하단에 있는 팬 히터를 작동시켜 보도록 하겠습니다. 트리아의 경우에는 이제 하단 부위에 내장되어 있는 이 팬 히터를 통해서 뜨거운 열 바람이 나오면서 난방 효과까지도 보실 수 있는 전기 벽난로입니다. 보신 것과 같이 전기 벽난로 트리아의 경우 장식장을 추가로 설치하심으로써 현대적이며 세련된 유럽풍 분위기를 연출하실 수 있습니다. 이상으로 전기 벽난로 트리아에 대해서 간략하게 설명드렸습니다. 감사합니다.